హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు రామప్ప డైరీ ఫామ్ ఛానల్. ముందుగా మన ఛానల్ని ఆదరిస్తున్న రైతు సోదరులకు ధన్యవాదాలు. ఈ వీడియో నచ్చితే లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. వీడియో లాస్ట్ వరకు చూడండి. ప్రస్తుతానికి రెండో సులావ ఒకటి, పాల్పుల్లో ఒకటి దూడ అమ్మకానికి కలువు. ప్రస్తుతానికి 2 ఆవులు అమ్మకానికి కలువు. అన్నమయ్య జిల్లా నేను మల్కోచెరువు పదితేపు సముద్రం. ఎవరికైనా నచ్చితే దగ్గరకు వచ్చి చూసి పరిశీలన తీసుకోవచ్చు. నచ్చకపోతే వీడియో చూసి వదిలేయచ్చు. బలవంతమైతే ఎవరికి ఉండదు. చూడండి, ఈ 2 ఉన్నాయి, చూపిస్తాను. హై అదమ్మా, హై చూడండి, మిల్క్ టీత్. ఇది మిల్క్ టీత్తో ఉంది. ఇంకా 1 మంత్ టైం ఉంది. చూడండి, అడ్డరు గిడ్డరు అంతా బాగా వస్తుంది. అంతా బాగా వస్తుంది మిల్క్ టీత్. ఇంకా 1 మంత్ వరకు టైం ఉంది. చూడండి, ఎక్కడ నచ్చితే దగ్గరకు వచ్చి చూసి పరిశీలించి తీసుకోండి. బలవంతమైతే ఎదుర్కొండదు. చూడండి, బుద్ధి అనుకో చదువు అంతా బాగుంది. లూజ్ బాగా వస్తుంది. వరుస అంతా లూజ్ అంతా వరుస బాగా వస్తుంది. ఈ రెండో ఈత ఆరుకొల్లు. ఇది టైం 14 అట్లా వస్తుంది. ఇంకా 20 డేస్ టైం ఉంది. చూడండి, ఉద్యాన్ అంత బాగుంది. టైం 14 వరకు రావచ్చు. ముందు 14 పిండింది ఫస్ట్ ఈత. చూడండి, ప్రస్తుతానికి 2 ఆరుకొల్లు, అది మిల్క్ టీత్. ఎవరికైనా కావాలంటే దగ్గరకు వచ్చి చూసి పరిశీలించి తీసుకోండి. అదమ్మా.